ఒకడవిలో ఏనుగు, జిరాఫీ, కుందేలు, నక్క, గుర్రం, రామచిలుక, గ్రద్ద ఇలా చాలా జంతువులు నివసిస్తూ ఉండేవి. ఒకసారి ఎండాకాలంలో అడవిలో ఆహారం దొరకక కోతి అడవికి తూర్పు దిక్కుగా ఆహారం దొరుకుతుందని వెళుతుంది. కొంత సమయం తర్వాత కోతి అలసిపోయి చెట్టు కింద కూర్చుంటుంది. అటుగా వెళుతున్న నక్కదాన్ని చూసి ఏమైంది మిత్రమా అనడుగుతుంది. ఏం లేదు మిత్రమా, బాగా అలసటగా ఉంది అంటుంది. నేన్నీకు సాయం చేస్తాను అని చెప్పి వెళుతుంది. కొంత సమయం తర్వాత గుర్రం దగ్గరకు నక్క చేరుకుంటుంది. గుర్రానికి కోతి గురించి చెప్పి సాయం కోరింది నక్క. సరే చేస్తాను అని రెండూ నడవసాగాయి. కోతి దగ్గరకు చేరుకుని గుర్రం నా పైకెక్కి కూర్చో, నేన్ తీసుకెళ్తాను అని చెప్పింది గుర్రం. సరే అని గుర్రం ఎక్కుతుంది కోతి. అలా కబుర్లు చెప్పుకుంటూ వెళుతుంటే వాళ్ళకి ఏనుగు కనిపిస్తుంది. ఏనుగుతో పదండి అందరం జిరాఫీ దగ్గరికి వెళదాం అని చెప్తుంది గుర్రం. ఈరోజు జిరాఫీ మనల్ని మంచి ఆహారం దొరికే మైదానంలోకి తీసుకెళ్తా అన్నది అని గుర్రం చెబుతుంది. గుర్రం మాటలు విన్న ఏనుగు కూడా ఆనందంగా అయితే నేనూ వస్తాను, అందరం కలిసి వెళ్దాం అన్నది. అలా కోతి గుర్రం మీద కూర్చుని గుర్రం ముందుకు నడుస్తూ నక్క దారి చూపిస్తూ ఉంది. ఏనుగు వెనకనుంచి రక్షణగా నడుస్తూ ప్రయాణం మొదలుపెట్టారు. కొంత దూరం వెళ్ళాక జిరాఫీ వాళ్లకు ఎదురయింది. జిరాఫీ అందర్నీ చూసి నవ్వుతూ మీ అందరికోసమే ఎదురుచూస్తున్నాను. ఇక్కడినుంచి కొద్ది దూరంలో పచ్చని మైదానముంది. అక్కడ పండ్లు, గడ్డి, ఆకులు సమృద్ధిగా ఉంటాయి అని చెప్పింది. అడవిలో ఆకలితో అలమటిస్తున్న ఒక కోతి, గుర్రం, ఏనుగు మరియు నక్క తీవ్రమైన ఇబ్బందులను ఎదుర్కొంటాయి. ఆహారం దొరికే రహస్య మార్గం తెలిసిన ఒక తెలివైన జిరాఫీ అన్నీ కలిసి మైదానానికి వెళ్లేసరికి సాయంత్రమవుతుంది. అప్పుడొక దగ్గర ఆగి మంట వెలిగించి అన్నీ సేదతీరుతుంటాయి. కోతి దాని బంధవ్యలను గుర్తుచేసుకుంటూ ఆనందంగా అందరితో ఉంటుంది. మైదానంలో తెల్లవారుజామున అన్ని జంతువుల సమూహాహారాలను కోతి చూసి సంతోషపడుతుంది. అక్కడే పక్కన ఉన్న అరటి చెట్టుకు ఉన్న గోలను చూసి పరిగెత్తుకుంటూ వెళ్లి అరటిగోలకున్న పండ్లను తింటూ రామచిలుకకి అరటిపాడు ఒలిచి ఇస్తుంది. ఏనుగు కూడా తింటుంది. గుర్రం అడవిదున్నలాంటివి గడ్డి తింటున్నవి. నక్క లెగ్ పీస్ను నోట్లో పెట్టుకుని చెట్టు కింద కూర్చుంది. అలా అన్ని జంతువులు కలిసిమెలిసి ఉన్నవి. అప్పుడే అక్కడకు అనుకొని అతిథి వస్తుంది. అది పార్ట్ 2లో చూద్దాం. తాతా, బై బాయ్.